숏 오디오 북스. 오늘의 쇼도북. 제목: 사소한 사랑. 지루하고 따분한 하루가 반복되면 버릇처럼 자신을 먼지라고 생각할 때가 있다. 볼의 솜털에 앉아있는 간지러운 먼지처럼 하찮고 떼어버리면 그만인 그저 그런 먼지 말이다. 먼지는 시간과 공간에 구애받지 않고 어디에서나 자신을 드러낸다. 육안으로 보이는 묵은 먼지와 바람에 날리는 미세먼지 중에 하나를 선택하라면 나는 묵은 먼지에 조금 가깝다. 지겹게 쌓이고 쌓여서 결국 묵은 때가 되어버린 게으름의 초상이 바로 나인 것이다. 저기 창가 틈에 끼어 흙탕물 색깔이 되어버린 묵은 때가 처연하게 보인다. 이런, 자기 연민이 또다시 고개를 쳐들기 시작한다. 언제 창문을 열었지? 창문을 열고 바깥 풍경을 본 것이 작년 이맘때쯤인 것 같다. 지난 여름 폭우로 인해 장대비가 열흘 동안 쏟아졌다. 창가에 부딪히는 빗소리를 듣다가 엉뚱하게도 맞고 싶은 생각이 들었다. 충동은 행동이 되어 어느새 창문을 열고 얼굴을 내밀어 흠뻑 비를 맞고 있었다. 빗줄기가 얼굴을 타고 턱을 지나 쇄골에 잠깐 고여있다 가슴골 사이로 흘러갔다. 얇은 흰색 티셔츠가 금세 빗물로 젖어 살갗이 티셔츠 위로 드러났다. 한참 동안 눈을 감고 비를 맞고 있던 중 긴박하고 조급한 발걸음 소리가 들렸다. 멈춘 발걸음 소리에 눈을 뜬 그녀는 길가를 지나가던 어떤 남자와 눈이 마주쳤다. 2층에서 바라본 낯선 남자는 우산 없이 뛰어가다 창문으로 고개를 내밀고 비를 맞고 있던 낯선 여자에게 시선을 두고 잠시 걸음을 멈춘 것이다. 낯선 남자의 눈길을 받아본 것은 꽤 오랜만의 일이었다. 남자는 나를 보고 미소로 인사를 하곤 맞은편 건물로 향했다. 흠뻑 젖은 남자는 그녀의 집 문을 다급하게 두드린다. 젖은 흰색 티셔츠 위로 살색의 살갗이 드러난 여자가 요염하게 문을 연다. 여자의 앞머리에서 빗물이 뚝뚝 떨어진다. 남자는 여자의 머리를 쓸어넘기며 손등으로 여자의 목선을 어루만진다. 그리고 이어지는 달콤한 키스. 2초 정도 되었을까? 망상의 순간을 황홀하게 맛본 것이. 남자는 맞은편 건물 뒷뜰로 사라진 지 오래였다. 건물은 최근에 새로 지어진 빌라로 필로티 주차장 사이로 뒷뜰이 보였다. 장대비가 쏟아지는 지금 느티나무와 민들레, 풀꽃을 심어놓은 뒷뜰에서 남자는 무엇을 하고 있을까? 궁금증을 해소하지 못한 채 창문을 닫아버린 것이 1년이 되었다. 권태로운 일상이 반복된 1년 동안의 집거 생활에 그리운 풍경들이 늘어만 간다. 산기슭에 핀 봄을 알리는 새싹과 그것을 발견한 등산가들의 초롱초롱한 눈빛, 여름바다의 거친 파도와 가을볕의 숙연함, 주차되어 있는 자동차에 내려앉은 겨울 서리. 그리움은 그리움으로 남겨두는 것이 아름답다고 생각했다. 방구석에서 느낀 사계절은 온도뿐이다. 따뜻하다와 덥다, 춥다, 미지근하다 정도의 온도로 사계절을 추측할 뿐이다. 정확한 연도와 월일도 알 수가 없다. 거대한 시간이라는 우주에서 생활이라는 역경을 이겨내고 하루라는 순간을 여기에서만 보내고 있다. 가난한 온도와 빈약한 버팀이다. 허역이라도 가지고 있으면 좋으련만 속세에서 받은 상처는 마음에 자물쇠를 달아놓고 어떤 욕망도 허하지 않는다. 상처는 사랑으로부터 온다. 사랑이 없다면 상처는 오지 않는다. 공격을 당한 짐승들은 동굴에 오랫동안 머물며 먹지도 않고 활동도 하지 않은 채 상처를 아물도록 한다. 상처가 다 나으면 다시 동물의 세계로 거침없이 뛰어들 수 있는 것은 짐승들은 사랑이란 것을 모르기 때문이다.
사랑을 몰랐더라면 얼마나 좋았을까. 1년 전 그날처럼 다시 장대비가 쏟아지기 시작한다. 창문을 때리는 빗소리에 다시 베란다로 향했다. 하지만 창문을 열지 못했다. 빗물을 흘려보내는 동그란 빗물 배수관 원통 바닥이 깨져 베란다는 물바다가 되어 있었다. 옥상에서 1층으로 연결되는 배수구의 깨진 부분은 시멘트 가루와 흙으로 덮여 있었다. 귀찮고 스산한 풍경이었다. 나는 베란다 창문을 열지 않은 채 다시 고요한 동굴로 들어갔다. 하루, 이틀, 사흘이 지나고 열흘째 되던 날 온도가 바뀌었다. 뜨거운 온도에서 조금은 미지근한 온도로 느껴지는 것으로 보아 가을이 곧 오려는 모양이다. 가을 햇살을 느껴보고 싶었다. 다시 베란다로 향했다. 빗물로 물바다가 되어 있던 베란다에서 나를 맞아주는 낯선 이가 있었다. 배수관 원통의 깨진 틈 사이로 노란 꽃 하나가 얼굴을 내밀고 있었다. 노란 꽃잎이 살며시 고개를 들어 나를 바라보고 있었다. 참으로 하찮고 사소한 풀꽃이었다. 사소한 그것이 나를 미소 짓게 했다. 1년 만의 미소였다. 이름도 알 수 없는 생소하고 낯선 이의 방문이 이토록 반가울 줄이야. 하지만 동시에 나의 얼굴에 그늘이 드리워졌다. 이곳은 꽃이 버티기 힘든 공간이었다. 빗물에 흘러온 흙 속에서 어떻게 싹을 틔웠는지는 모르겠지만 탄생의 위대함보다 현실적인 생존의 걱정이 앞섰다. 맞은편 건물 뒤뜰에 심어주면 괜찮을까? 아무래도 여기보단 나은 공간이었다. 미소를 가져다 준 이름 없는 풀꽃에 보답하기 위해 아직 아물지 못한 상처를 꼭 숨기고 동굴을 나섰다. 인적이 드문 새벽 5시에 손에 노란 꽃을 살며시 얹어 뒤뜰로 향했다. 느티나무와 풀꽃들이 다양하게 어우러진 뒤뜰은 형형색색의 아름다움을 뽐내고 있었다. 그리웠던 풍경이었다. 마음 한구석이 아려왔지만 노란 꽃을 위해 좋은 자리를 찾고 그곳에 흙을 파서 노란 꽃을 심어주었다. 화려한 풀꽃 사이 배수관에서 태어난 노란 꽃이 참 사소하였다. 정처 없이 떠돌다 빗물에 쓸려와 배수구 깨진 틈 사이로 싹을 틔운 노란 꽃이 참으로 대견했다. 부디 이곳에서 더욱 활짝 펴 누군가의 눈에, 가슴에 너를 남겨주길 바란다. 나에게 남겨준 미소처럼. 나는 노란 꽃을 남겨두고 뒤를 돌아 나의 동굴을 바라보았다. 그녀의 눈에 닿은 것은 동굴이 아닌 1년 전 그녀에게 미소로 인사한 낯선 남자였다. 안녕하세요. 그녀는 자신도 모르게 남자에게 인사를 했다. 낯선 남자는 그녀의 인사에 1년 전과 같이 포근한 미소를 지으며 그녀에게 인사했다. 요즘은 비를 맞지 않으시나 봐요? 낯선 남자는 그녀를 기억하고 있었다. 두 사람은 이제 초면이 아니었다.